థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఎవరివన్. థ్యాంక్ యూ సాయిధరం తేజ్ గారు. సాయిధరం తేజ్ గారు యాక్చువల్గా మాకు ఒక ట్రైలర్ రిలీజ్ ముందర నుంచి వాస్ లైక్ సపోర్టింగ్ అస్ ఎ లాట్. ఐ మీన్ అతను ట్రైలర్ షేర్ చేయడం కానీ లైక్ హీ వాస్ మెసేజింగ్ అస్ ట్రైలర్ బాగుందని. థ్యాంక్స్ సార్, ఇట్ మీన్స్ ఎ లాట్ టు అస్. అండ్ టూ ఆఫ్ మై ఫేవరెట్ ఫిల్మ్ మేకర్స్ ఆర్ హియర్, వెంకటేష్ మహా అండ్ గౌతమ్. నేను స్క్రిప్ట్ రాస్తున్నప్పటి నుంచి గౌతమ్ వాస్ దేర్ ఇన్ అవర్ ఆఫీస్ అండ్ దెన్ ఎవ్రీ స్టేజ్లో లైక్ హీ వాస్ సపోర్టింగ్ మీ అండ్ హీ వాస్ లైక్ మంచి మంచి టిప్స్ ఇస్తుండేవాడు. థ్యాంక్స్ గౌతమ్ ఫర్ దాట్ అండ్ థ్యాంక్స్ మహా ఫర్ కమింగ్. అండ్ యాక్చువల్గా ఇప్పుడు ఈ సినిమా గురించి ఒక టూ థింగ్స్ చెప్దామని వచ్చాను. ఎందుకంటే నాకు సినిమా స్టార్ట్ చేసినప్పటి నుంచి చాలామంది ఈ క్వశ్చన్లు అడుగుతున్నారు, 2 క్వశ్చన్లు. సో ఆ 2 క్వశ్చన్లకు ఈరోజు ఆన్సర్ చెప్దామని వచ్చాను. ఫస్ట్ వచ్చి పోస్టర్ రిలీజ్ అయిన వెంటనే టీజర్ వచ్చిన వెంటనే జనాలు అడగడం స్టార్ట్ చేశారు, అరే ఏందిరా ఇది థ్రిల్లర్ జానర్ అంటున్నావు, జానర్ బేస్డ్ ఫిలిమ్స్కి ఆడియన్స్ ఉండర్రా, ఒక సెక్షన్ ఆఫ్ ఆడియన్సే ఉంటారు, అంటే ఎలా తీస్తున్నావు అంటే నేను చెప్పాను, అంటే ఒక థ్రిల్లర్కి ఒక సెక్షన్ ఆఫ్ ఆడియన్సే ఉంటారు అనేది కరెక్ట్ కాదండి. అంటే ఎందుకంటే ఈ మూవీ ఒక 15 years పిల్లవాడికి కనెక్ట్ అవుతుంది, ఒక ఇంజనీరింగ్ చదివే వాడికి కనెక్ట్ అవుతుంది, ఒక సాఫ్ట్వేర్ ఇంజనీరింగ్ కనెక్ట్ అవుతుంది, ఒక 40 years వాళ్ళు కనెక్ట్ అవుతుంది, 60 years వాళ్ళు కనెక్ట్ అవుతుంది. సింపుల్గా చెప్పాలంటే మీరు మాత్రమే వెళ్ళదండి సినిమాని, మీ అమ్మని, మీ నాన్నని, మీ అమ్మమ్మని, మీ తాతయ్యని, మీ బాబాయ్ని, మీ పిన్నిని అందరిని తీసుకోపోవచ్చు. అంటే కుటుంబ మొత్తం ఒక ఫ్యామిలీ మొత్తం చూడదగ్గ థ్రిల్లర్ ఇది. కుటుంబ కథ థ్రిల్లర్ చిత్రం, వెరైటీగా ఉంది. ఇంకోటి సెకండ్ నన్ను అడిగే క్వశ్చన్ వచ్చి, పోస్టర్ రిలీజ్ చేసిన వెంటనే అరే ఇది చంటబ్బాయి సినిమా లాగా ఉన్నట్టుంది, అది చంటబ్బాయిని ఏమైనా రీమేక్ చేస్తున్నారా, అంటే కొత్త వర్షన్ చేస్తున్నారా అని. సో దానికి నా ఆన్సర్ ఏంటంటే, చంటబ్బాయి సినిమా అనేది ఒక క్లాసిక్ అండి, దాన్ని ఎవరు ముట్టుకోకూడదు. సో వీఆర్ నాట్ టచింగ్ చంటబ్బాయి. చిరంజీవి గారి టైమింగు, జంధ్య గారి టైమింగు మేము 1% కూడా మ్యాచ్ చేయలేం. సో ఒక ఇద్దరు కామెడీ డిటెక్టివ్స్ సిమిలారిటీస్ అక్కడితో ఎండ్ అయిపోతాయి అంతే. ఇంకా టీం గురించి ఐ వాంట్ టాక్. అండ్ ఫస్ట్లీ రాహుల్ ప్రొడ్యూసర్ కంటే హీ వాస్ మోర్ లైక్ ఏ ఫ్రెండ్ అండ్ హీ వాస్ ఆల్వేస్ చాలా కోఆపరేటివ్గా ఉంటాడు. అండ్ థ్యాంక్ యూ మార్క్, థ్యాంక్ యూ సనీ. టీం మొత్తం కొత్త టీము, అండ్ డిఓపి కొత్త, ఎడిటర్ కొత్త, డైరెక్షన్ టీం కొత్త, లైక్ ఆల్మోస్ట్ 50 to 60 యాక్టర్స్ కొత్త, అండ్ దే వర్ ఆల్ వెరీ సపోర్టివ్.